ఏంటిది ఇది? తాళాలన్నీ తీసి ఇట్లా పడేస్తే ఎట్లా కిమి? మెడలో ఇది ఏం వేసుకున్నావు మెడలో? ఇది ఏంటిది? అది మిర్చి కాదది, ఇది కీచైంది. నువ్వు దాన్ని మెడలో వేసుకొని తిరుగుతున్నావు. ఇది పెట్టద్దామా? ఓకే ఓకే, ఇది తీసుకున్నా నేను. ఇచ్చేయి. థ్యాంక్ యూ. నేను సరే అయితే నేను ఇవన్నీ తీసేసుకుంటా. అసలు మాట వింటారా నువ్వు? నేను తీసుకుంటా, నేను ఆడుకుంటా. నేను రిలాక్స్ ఉన్నా, నువ్వు వరుతున్నావు. రిలాక్స్ నువ్వు రిలాక్స్. నన్ను రిలాక్స్ అంటున్నావు, నువ్వు వరుతున్నావు. అర్థమవుతుందా? ఎందుకు కొడుతున్నావు? హలో, ఇది నేను పక్క పెడతా కిమి. నీకే తగిలిందా? అందుంచనే చెప్తున్నా మరి. కిమ్మి ఎంత అల్లరి చేస్తుందో చూడండి. అస్సలు మాట వినదు. మళ్ళీ ఏదనంటే రిలాక్స్ అంట. ఎందుకు కొడుతున్నావు నన్ను? నాకొద్దు, నువ్వే తినేసాయి. అరే నాకొద్దు అంటుంటే కిమ్మి, నాకొద్దు చిప్స్, నువ్వే తినేసాయి. నాకొద్దు, గో. ఏంటి ఈ చిప్స్ ప్యాకెట్ ఇప్పుకోనికి వస్తలేదు. అది ఓపెన్ చేసి ఇస్తే ఆమె వెళ్ళిపోయి తినేస్తుంది. ఇప్పుడు దాని గురించి అని నన్ను కొడతా ఉంది అప్పటి నుంచి ఓపెన్ చేయమని. నాకొద్దు, నువ్వే తినే చెప్పు. నాకొద్దు అంటున్నా. ఏంటి పీస్? ఏం ఓపెన్? నాకొద్దు, పో. అయ్యో సరే ఓపెన్ చేస్తే మస్కా. హలో, ఏం అమ్ముతున్నావు సామాన్లు? ఎంత అమ్మా సామాన్? ఎంత? 2 రూపీసా? ప్లీజ్ తగ్గివా ప్లీజ్. 5 రూపీసా? థ్యాంక్ యూ. నా దగ్గర ఇగో 5 రూపీస్ తీసుకో. థ్యాంక్ యూ. అమ్మో మమ్మీకి ఇచ్చేస్తున్నా. గుడ్. ఇదెంత? ప్లీజ్, అది 10 కాదు, 2 రూపీస్. ఓకే, 2 రూపీస్కి ఇచ్చేయి. 2 రూపీస్ ప్లీజ్. కిమ్మి డాడాకి 2 రూపీస్కి ఇవ్వ ప్లీజ్. థ్యాంక్ యూ. 2 రూపీస్. పైసలు తీసుకోవాలి. నువ్వు ఉట్టి సామాన్ ఇస్తున్నావు, పైసలు తీసుకో. ఇక తీసుకో పైసలు మళ్ళీ. గుడ్. ఎంతసేపు ఇస్తావు? ఇది నేను అడిగింది. ఈ బ్యాంగిల్ ఎంత? అంటే 100. నాకేమవుతుంది 100? 1 రూపీ. 60 కాదు, 1 రూపీ. 1 రూపీ ఇచ్చేసి. థ్యాంక్ యూ. ఇక తీసుకో 1 రూపీ. థ్యాంక్ యూ. గుడ్, వెరీ గుడ్. ఇప్పుడు అమ్ముకోపో, మళ్ళీ వేరే దగ్గర అమ్ముకోపో. అయిపోయింది సామాన్ నా దగ్గర, ఇంకా చాలు. ఇది ఫ్రీయా? థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. కిమ్మి ఎంత మంచిది, ఫ్రీ కూడా ఇస్తుంది నాకు. ఇది కూడా ఫ్రీయా? సామాన్లు అమ్ముకోపో, ఇంకా వేరే దగ్గర అమ్ముకోపో. బాయ్. డాడా ఓవర్ యాక్టింగ్. నేను కాదు, చూసిన మమ్మీ నన్ను తిట్టు చేస్తుంది. బయట దాకా ఆవాజ్ వస్తుందా? అయ్యో, చూసిన మమ్మీ ఎట్లా చేస్తుందా అంతా. అదే అందరు సోరే, మమ్మీ ఇట్లా అల్లరి చేస్తుంది కదా. ఓకే, సారీ. क्या करे डैडा? दूध और दही डालते क्या? ఒక మమ్మీయే చూడు మళ్ళీ.
నువ్వు ఇంత చెప్పిన తర్వాత కూడా మమ్మీ అల్లరి చేస్తుంది కిమ్మి. అదే కదా. అవును నవ్వుతుంది ఇంకా మమ్మీ. అమ్మో ఓ సారీ సారీ సోనా అదే ఇంత రాత్రి అయిపోయింది మమ్మీ అల్లరి చేస్తుంది కదా. ఓకే నెక్స్ట్ కిమ్మీ ఈజ్ నాట్ షౌట్. కిమ్మీ ఈజ్ నాట్ షౌటింగ్. धीरे धीरे बोलो धीरे बोलो और शूट नहीं है पुटिन चलो देखो दो किमिलू कल ना ऐसा करी थी. ओ वेट कर रही दोंगी. ओ वेट कर रही वहीं पे कब चिल्लाएगी करके. ए दोंगी चलो नोड गजब వస్తున్నా. చలో గో గో గుడ్ నైట్ చెప్పేసి జేజా గుడ్ నైట్ చెప్పేసి గో. गुड नाइट ఏ అట్లా చెప్తారా ఎట్లా చెప్తారు సరిగ్గా చెప్పు గుడ్ నైట్.